আমার বিরুদ্ধে কেস দিছে বলে, আমার বিরুদ্ধে কেস দিছে। তুই কেস দে, তোর বাপেও কেস দিলে কে কামাইবো? হক কথা কইতাম নায় নি? হক কথা কইবায় নি? হক কথা কইবায় নি? হক কথা কইবায় নি? হক কথা কইবায় নি? হকের সাথে থাকবায় নি? তে কেস দিলে কিতা অইতো? আমার উপরে কত কেস আছে, আমার শেখের উপরে কত কেস আছিল, শেখে গাজীনগরীর উপরে, তার পায়ের ধুলাই সরাইতে পারছে না। আমরা তো শেখে গাজীনগরীর ছাত্র, আমরা শেখে কাতিয়ার ছাত্র। বন্দুক লইয়া কয়, "এই কাতিয়ার পাগল, ওই তোরে গুলি কররাম।" কুর্তা ফাড়িয়া কইন, "ওই বুক দিলাম, গুলি কর।" তার আত থাকি বন্দুক পড়ি গেছে। আমরা শেখে কাতিয়ার ছাত্র, আমরা শেখে গাজীনগরীর ছাত্র। তোরা কেস মেস করিয়া সত্য থাকি আমরারে সরাইতে পারতে না। আছো সত্যের সাথে? আছো সত্যের সাথে? আছো সত্যের সাথে? থাকবায় সত্যের সাথে? থাকবায় সত্যের সাথে? কেসরে বুঝছে আমার মুখ বন্ধ করিলিবো। আমার মুখ তার বাপে বানাইছে, এসপি বানাইছে আমার মুখ, এসপির বাপে, ডিসি বানাইছে। আমারে মুখ দিছে কে? মুখ কে দিছে? মুখ কে দিছে? কুরআন কার? কুরআন কার? কুরআন কার? নবী কার? ধর্ম কার? আমি কার? তে আমার মুখ তুই বন্ধ করবে কিলা? আমার মুখ বন্ধ করবে কিলা? আমার মুখ বন্ধ করিলিতো আছিল। ওই কেস দিলাইলে ডরাইয়ার বাত্ত নাই। কেস দিলাইলে ইসলা ফুয়া। আমারে ডর দেখায়, তার বাপ অকলে কত ডর দেখাই আছে আমারে। আর হে রইছে ডর দেখাইতো। হ্যাঁ? ওসি সাব আইছইন, ধরতা না কিতা? কই ওসি সাব? আনো আমার দ্বারো আনো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মেয়র সাব আইছো, তে আর ডর নাই, আইও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কেমন? ভালো আছেন? আসেন, আসেন, আমাদের কাছে আসেন। মেয়র সাব আসেন। আমরা ওসি সাবর বিরুদ্ধে মাততাছি। তে আমরা সিলেটি ভাষা বুঝেন তো? অল্প অল্প। দীর্ঘদিন তো। ও, আচ্ছা, আচ্ছা, মাশাআল্লাহ। দেখেন, সাদপন্থী অকলে রে, ওসি সাব, সাদপন্থী অকলর কথা হুনইন না রে। সাদপন্থী বুঝো, সাদপন্থী, সাদপন্থী। সাদপন্থী, সাদপন্থী। হ্যাঁ, তবলিগ জমাতের একটা পার্ট আছে সাদপন্থী, যে সাদ সাবে কয় হেদায়ত আল্লাহর আতো না। হেদায়ত কার আতো? হেদায়ত কার আতো? হেদায়ত কার আতো? আল্লায় কয় হেদায়ত আমার আতো, আল্লায় কয় হেদায়ত আমার আতো। إنك لا تهدي من أحببت ولكن الله يهدي من يشاء। আল্লায় কইন, "ও নবী, তুমি হেদায়ত দিতা পারতায় না, হেদায়ত আমার আতো।" মৌলানা সাদে কয়, "হেদায়ত আল্লাহর আতো না।" আল্লায় কয় আল্লাহর আতো, মৌলানা সাদে কয় তার আতো। ওই এরা সাদপন্থী, এরা অইলো সাদপন্থী, তবলিগ জমাতের একটা দল, সাদপন্থী এরা। আমরার মাঝে দুই দল অইছে না এখন, তবলিগ জমাতো দুই দল অইগেছে, এক দল কয় হেদায়ত তারার আতো, আর এক দল কয় হেদায়ত আল্লাহর আতো। আপনে কুন দলো? আল্লাহর আতো, আল্লাহর আতো। আমরা কুন দলো? হেদায়ত কার আতো? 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 আমরা কোরআনের লগে, আমরা সাদের লগে না, আমরা কোরআনের লগে। যারা কোরআনের লগে আত তুলো। আমরা বড় খুশি, আমরার ওসি সাব আইছইন, আমরার মেয়র সাবও আইছইন। খুশি না বেজার? জোরে কও আল্লাহু আকবার। আরো জোরে কও আল্লাহু আকবার। আরো জোরে কও আল্লাহু আকবার। কয় মৌলানা সাদে কয়, সাহাবারার মাঝে খালি বিরোধিতার বিরোধিতা আছিল। আল্লায় কইন, "رحماء بينهم أشداء على الكفار، رحماء بينهم أشداء على الكفار، رحماء بينهم।" আল্লায় কইন, সাহাবারার মাঝে খালি প্রেম ভালোবাসা আছিল। কও না, আল্লায় কিতা কইন? কও না, জোরে কও না, আরো জোরে কও না। আল্লায় কইন প্রেম ভালোবাসা আছিল, আর মৌলানা সাদে কয় তারার মাঝে খালি বিরোধ আর বিরোধ আছিল। ওই এইন অইলো মৌলানা সাদ, বুঝরায়নি মেয়র সাব? কিছু বুঝিয়া রাখো। এইন অইলো মৌলানা সাদ। আল্লায় কইন তারার মাঝে প্রেম ভালোবাসা, মৌলানা সাদে কয় তারার মাঝে খালি বিদ্বেষ আর বিদ্বেষ। কোরআনের সাথে না সাদের সাথে? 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 মনো করছিল টঙ্গীত ফিডাইয়া মনো কয় শেষ করিলিবো। টঙ্গীত ফিডাইছে, সাদপন্থী অকলরে ফিডাইছে, আমার মাদ্রাসার ছাত্র মেসাব অকলরে ফিডাইছে, লেংটা করি মারছে, আত ভাঙ্গিলিছে, পাও ভাঙ্গিলিছে, পানির মাঝে ফালাইয়া যাতাইছে, এমনভাবে মারছে, মনো করছিল তবলিগের সত্য পথ বন্ধ করিলিবো। বন্ধ করতো পারছে নি? পারছে নি? পারছে নি? পারছে নি? পারবো নি? পারবো নি? পারবো নি? উলামায়ে হক্কানি। উলামায়ে হক্কানি কইস না, ফিডা খাইবে। ই সাদপন্থী অকলর ফিডা খাইবে। দেখছস নি কিয়াত মাইরটা তারা মারছে? ইজাত ফিডা দিছে, টঙ্গীর ময়দানো ফালাইয়া মারছে, লেংটা করিয়া মারছে। এর বাদেও কয় তারা বুলে মাইর চিনে না। মুফতি আজহারে কয়, "আমরার এরা তো মারে না, আমরার এরা বাধা দেয় না, মিছা মাতছে।" কও না, মিছা মাতছে। কও না, মিছা মাতছে, মিছা মাতছে। আর ধাক্কাধাক্কি করিও না, আমরার এরার লগে আর ধাক্কাধাক্কি করিও না, আর ধাক্কাধাক্কি করিও না, আর ধাক্কাধাক্কি করিও না, আর ধাক্কাধাক্কি করিও না, আর ধাক্কাধাক্কি করিও না। এখন ধাক্কাধাক্কি করলে রক্তের বন্যা বইবো।